걸어왔다니까. 하이나 올라가자. 나무 깎아놓고 다시 잠도 안 오고. 혼자 올라겠어 봐. 못 오지. 비 온다고 오는지. 비 온다고 오는지 장마 오면 그냥 진짜 지방에 농어졌다고. 그래갖고 내가 다음에 생기면 위험한지 그때 5시 반이냐. 그때 그게 그거 아니요? 저기 내가 떼려고 갖고 온 거? 맞아. 그걸 내가 이거는 아니 그거만 3m만 붙어주면 괜찮은데 이쪽까지 붙여줘. 다 벗어진다. 넘어지면 지로. 길다 보면 성민 누나. 성민 누나 맞아. 많이 낯설어가지고. 잘 건강하시죠? 아유, 형님, 아유, 진짜 엄청 오래됐네. 오래됐지 본지. 아유, 여기, 아니, 얼굴은 나 많이 낯설어서 하더니. 미리어 부동산인가? 아니, 미루 누나가 개화 누나지. 그래요? 개화하고 그러지. 개화, 맞아. 개화랑. 어디 사세요, 요즘 사시는 데는? 나 이거 도화단 살아. 도하다? 그냥 도화단. 누님 옛날에. 그죠? 너무 오래가지고. 아유, 세월이 어쩔 수 없네. 그래요. 저도 이렇게 많이 바뀌고. 아유, 옛날에 엄마 잘 정해주셔서 감사해요. 엄마 교회 같이 그때 다니셨어. 고생하실 때 모시고 다니라고. 제가 엄마 영향받아서 제가 교회 다니고 배를 이어서. 엄마 오늘 저기 기일이에요. 그래서 내려왔다가. 아유, 참, 가서 인사드린다는 인사도 못 드리고. 아니야, 근데 엄마 매번 거기 모셔가지고. 많이 어리셔가지고. 그래서 피만 먹었다는 무슨 일이 아니야. 앞에 전화가 미리 누나는 어디 살아요? 원주. 아, 전주로 가요? 아, 저는 나 얼굴 보니까 한 20년 된 거 같아. 한 20년 된 먹어. 오늘 같은 날 먹고 언제 먹냐? 유산 막걸리. 이렇게 안 맞아도 가만히 마실 게 없네. 아니, 자주 만나면 되죠. 거. 내가 언제인지 몰라. 한 20년 된 거. 몸이 뭔데요? 언제, 저기 그때 제가 사장 하려고 했는데 제가 뭐 회사 막 이런 것도 그래가지고. 그래요? 한편이야. 저기 언제, 우리가 내후년에 지금 이사가 그 청남 사는 데로 여기 바로 그때 정식적으로 한번 그때 싸우더라고. 술을 끓여야 돼. 마음 심란해가지고 그만큼 많이 이거까지? 해봐. 이거 일단 먹어. 한 가지 먹지도 못하겠어. 그 동네 헛가지면 어디로 들어갔나도 모르겠어. 이해는 안 되냐고. 아, 좋으니까 그러지. 같이 올라갔더니 한 맞아. 전자를 안 하니까 봐도 이사는 것이라고. 그게 아닌가 봐요. 깎아야 더 해야지. 더먹 한잔 더 시켜. 일하기 잘했지 뭘 따라. 깎아야지. 여기 막걸리. 내가 오늘 그랬다니 찢어버리 잠깐. 잡아줬어요 이번에. 안 잡아. 40만원에 해서 내가 여기 이게 안 누군가 들어가고 보니까. 중에 장마 때 너무 그래요. 겨울이면 위험하게 겨울이 했어야 돼. 아 옛날에 살던데 거기 아니에요? 거기 사시는 거 아니에요? 해봤더니 죽겠구만. 이거를 따서 이렇게 연기돼야 안 오려고. 아니 따다가 해야 된다. 그러니까 그 지금 사는 데가 아니다 예전에 처음에 살던데 거기 살던데 그러니까 좀 거리가 좀 있지. 했었죠. 주세요. 이게 오래간만에 먹으면 잘했어요. 칼칼하게 먹기 되죠. 그래서 그 체리로 한일었으면 가서 놀러 다닐 때 아상 갈 일이 있겠나 싶어. 일단 먹었겠지. 부각 안 해요. 세연이는 지금 뭐해? 팬이 지금 인터
인터? 저기 삼정이라고 해 먹으라고. 삼정이라고 삼정 한정 횡계범인 얘다가 강남에 삼정 횡계범이 인천 떠났어요. 횡계범. 회계사는 아니고. 근데 거기 뭐 우리 책에 나오고 이게요. 여기. 그렇죠. 가세요. 뭐 좀 나가시오? 시장에? 원산? 진짜. 거기 차가워 다니는 사람 갈치 갖고 왔어. 이것만 입고 따면 진짜. 안 나오니까. 이게 너무 안 먹어도 돼. 집에서 만들면 안 먹어도 돼. 이따가 같이 많은 거 먹으면 내가 하면 맛없어. 내가 하면 간을 봐서 맛있어. 너무 해야 맛있어. 아니, 많이 있는데도 안 먹어져. 냉장고로 들어가면 안 먹어져. 또 드릴까, 이거? 난 내가 먹을게. 난 알바도 되는 줄 몰랐어. 일파실 거는 깜짝만 될줄 알았더니 그게 몇 달 정도 해봤더라고. 왜냐면 이거. 유튜브에 변화도 물개로 올라가요. 치기 싫어서 일단 아까 그만해서 책부터 그거 두개 했으면 기다리고 오늘 한 줄도 오고 비싸 먹거든요. 근데 우리가 두개 묶었는데 나무가 2만 원 맨날 다 줬는데 사람 장난하는 양호 아저씨가 보고 전화 왔잖아. 그렇게 하면 안 된다고. 나도 거기 직원 다니면서 맨날 같이 안 하는 줄 알았어. 나무는 많이 폈는데 야 나무는 많이 폈어. 좋네요. 그래도 그쪽에 진로가 맞는 것 같아. 금방 더 좋아하지. 야, 그렇게 하면 안 돼요. 꺼도 돼. 이게 아주. 강남 역삼동. 그냥 관계가 아니라 그냥만 얘기가 맞아 정확히. 내가 너 나무 귀여워. 많이 폈는데 아, 2층은 그렇지. 2층은. 편하게 일찍 가서 배를 어디서 앉아 있으니까 지금 기분 나세요. 전적으로 갈 때는 4시간 기분 되겠다. 기분 되게 돼 있어. 나중에 먼저 들어야지. 나중에 어떤 상황이죠? 그래도 이런 거 하는 것도 좋은 데로 들어가면 안 돼. 아침에 출근하면 면접 볼 때 좀 나을 거야. 물거이고 물거도 자기가 먹는 데는 나중에 그런데 취직해야지. 시원이 남친이 있어요? 생겼다니까? 이게 제일 가까운 거. 이게 제일 가까운 거. 아, 뭐, 너희가 결혼할 것도 아닌데 나중에 가봐야지. 이렇게 뭐 심을 풀이 나빠요 야구야 아니, 하지만 결혼할 것도 아직 결혼. 그 누가 좋았던 내가 나쁘진 않은데 별로 이렇게 그래도 지가 좋아서 어쩔 수 없지만 좀 허전하게 얼굴이 좀 못생겼다고 얼굴이 뭐 단면이 그 나무 시계 쓰러뜨리는데 지금 막 아이고 똑같죠? 살았어, 살았어. 둘이 좋은 건 좋은 거야. 넘어져가지고 축대에 넘어져가지고 만나는 기회가 쉽지가 않더라고요. 둘이 내가 다섯 번 되게 그래 좋은 건 좋은 거야. 중요한 거는 장마 온다고 잠이 안 오더라고 하고 싶은 걸 하면 죽같이 대박한다 누가 보면 불리려고 했지 딸들은 그게 좀 그렇더라. 내 꿈에도 열심히 일찍 키웠는데 남의 자식으로 이제
남자한테 생각을 있어서 그게 조금 많아서 안 먹어. 그래서 좀 우리 엄마는 먹으면 제가 이게 제일 가까워요. 홍달마가지고 머리 좋고 황당해서 나도 머리 아 그래 운동을 하려고 그래. 아니 나가는 건 아닌데 나도 머리 좋은 건 아닌데 애 우는 거 안기려고 나가면 내가 안기는 줄 알아요. 무반응 식감이 있어. 좋네. 아. 체력이 좋아지네. 삼사장 하나 만들어. 저는 이게 왜냐? 먹어보니까 이게 덜 다현이하고 지은이 하잖아. 아우는 이렇게 하는 거야. 다현이가 의젓해서 좀 좋아. 끓여야 돼. 아우건 뿌려가지고 그래서 별별도 없고. 뻗죽이야. 우리가 열심히 노력하는 사람이 성공한다고 해서 노력을 해야 돼. 맛있어. 이건 아우 이건 진짜 꼭 녹을 때까지 끓여도 맛있어. 미안해. 그래서 이게 끓여봐야 그런 거만 맛있더라고. 코로나 때면은 기운약 걸리잖아. 2001년 기운약 걸리잖아. 그때 애들은 공부가 모든 애들이 많이 바뀌어서 아빠는 얼마나 끓여봐야 노력한 걸 인정을 받아가지고 설명하지 몰라. 엄마 따뜻한 화가는 나. 왜 애들 때문에 모이는 막 같이 술만 먹는 거야? 되게 한심하다고. 가다가 배울지도 모르겠어. 여기 다 한국에 가도 국물 더 드려? 예, 예. 더 먹어. 밥더 먹어. 한 입에 먹을 거야. 누나 왔으면은 누님이 되게 좋아했을 텐데. 대화로 나왔으면 누나 좋아했을 텐데. 가방이 먹을 게 아니지 저기 문제영하고 동갑인데? 문제영 문제. 동갑이에요? 그렇지. 아 맞아 그 작은 형은 맞다 동갑이다 맞다. 이것만 더 맞다. 반도 안 돼. 반도 안 돼. 밥 남는다고 반도 안 되잖아. 올해 몇 년생인가? 창식이 형님이 올해 한갑인가? 잘 한갑 멀리 한갑 그거지. 항상 먹고 여기 혼자 먹고 안 되는 거 어떻게 하지? 큰거 바라나 밥이나 먹거나 보지. 그래 이제 끓이는 게 진짜 괜찮네 먹기가. 근데 끓여서 버리면 외로울 것 같아. 녹으면 더 맛있다. 원래 좀 높게 끓여야 돼. 원래는 끓여서 줬으면 좋겠어. 꼭 끓여서 냉장고 넣어놨다가 그전에 구우면 끓는 거막 그냥 나오더라고. 누가 봐 영상이었어? 아까